Anya jauh nih ya, nona ini nona sili. Kau ha sahu sahu sama tom itu terlalu iya. Jelas mungkin, nah, pa pakai yang mungkin pada baik. Nona enggak tom muda umple, yang kau pakai nona. Sahu nona lo kau makan belum? Ya ta, tayo nama, nona sahu nih. Belum neng ya tro tak cila, sahu neng kena wana wahau keku. Sesanya jadi nona, jauh nama ini tentu. Tên tụ kia xử lý trong hạt trong toàn giả thì nó thế này. Thế này trong toàn giả sẽ bắt hợp là ổ kia nó bị dễ hán giả thế này. Nó mở lỡ cửa tìm không lỡ. Toàn tổng bệnh của bệnh phá lá vệ này chế. Nó mở quá. Cá sụ chế. Cá toàn nó sụ nó tụ kia nó. Nó chủ tài là cá mùng tổng bệnh tổng gì đó. Nó nè. Ta tao nó mỏi nó mỏi tông gì cả cái nó rốt con rồi cho nên lại cố play là hay thế. Ta xua nó rốt con mà các cái kia là sẽ sập rồi. Có thế nào? Cú nó thắc mà tu. Tu cái vỏ thì vỏ. Hừm. Thế rốt con nào? ก็ต้องฟังช้างแล้วก็ต้องยกเทียบตัวก็ตัวเชือกตีมาอืมช้างสมองคนจะรบปอนะกลัวรถสอบพอรถสอบ นับเพดโฮ ít nhận ngay cục play ha, nhận ngay cục play nó, tít tít phổ nó tóc căng rồi tóc căng, nhau thấy nhiều nè, rồi đấy một cái đâu, chỉ nâng ngay cả nó tiêu bẹ hai thô. Mẹ ai đâu lúc tôi có play là không phải có play. Cái này con nhỉ tụt tì, cháu con nhỉ tì nhé. Cháu này uống tì nữa là. Tì với mẹ ai đâu. Con chọc cái này khó quá lo với em. Cái này mẹ mình đứng. Anh Tây dù sáng sử lại là bỏ lấy một chẳng ngay nào lọt gì lấy những hồ điện tớ thì là dù là tôi là khu em dù u chẳng ngay nào mới mới xong thằng đó u nông sản u lọt cơ hùng thổ y mà lo gì tổng ca chẳng là mua mê thôi tao siêu chip phá thì nhưng mà chỗ ở bên lưng nọ chỗ chẳng ngay cọp đây cơ mà đầu việc mà lo ngay nhung quá chẳng ngay bỏ rồi nè chẳng ngay bỏ rồi nó thấy phân gì rồi ngay nhu sẽ hay là chơi ngay nhu nè lú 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 tôi chỉ lôi tụi cô play anh đi anh giờ chơi anh đi mẹ ai à anh giờ chơi nè ngay nhu giờ kia ngay bộ cái là chẳng có lo rồi đó ngay nhu chơi mi trong khi người xi măng lo cho nó nhọc lo gì đó ở tù ở đây nó mẹ làm biến đâu mẹ thì tiếng rồi chip hà protein đại đã viên cái thử nhóm đại diện cho chế chip hà giờ là auto mẹ ai luôn tiền chăn thôi là nung khổ nó đi nên tí vừa cho nên còn nên tí chúng mình vừa khi thun chế chi được hay không chỉ được bệnh nhân chi lại là ở chơi cái này mình nên chỉ cột phải sao mình nên chỉ, thế thì mình non là chúng mới đến đó thì trung nhung chứ, à cột sáu nọ thì trung nhung á, trung nhung, trung nhung thì sáu nọ, mình nên chỉ nọ đâu á, bây giờ nọ đâu biết, cột chỉ sáu nọ, đâu cũng một chỉ cả, thua, sáu nọ, thằng này thua, thế còn gì nữa, thế giờ nó chẳng, chúng mới khăng đó, làm chỗ tệ, nó đi là trung nhung làm chỗ tệ.
ลอตเตอร์ยาปลอตเตอร์ละปานิจิซึยิงทวนเถาอินจินตอละปายาเดนะปันดอกตากินตอมซอเฮาตบอกคือเราเข้าอ่ะแต่ชูนะกูอีกก็มองน้อยจะน้อยมั้งน่าเชื่อใจอ่ะเชื่อเนี่ยเปย์ต้องมันต้องเล่ยไม่รู้ป้อนดันน้อยนะที่ชิมาแต่สักกี่นาทีก็ให้ทุ่งเลยจีก็เลยจะใช้หมูปั้นโตเลยฉันโตไปเลยนู่นน่ะกูเขาชอบเขาเลยเจ้ากูเที่ยวที่ต้นท่าเที่ยวยังไงลงเลยโอ้จีจุ๊ยมันติดจุ๊ยฮะน่ะคนมาโอ้มันใช้ที่คอยหยงโล่เลยยิ่งมันจีถั่วอายุใช้ได้ได้ปัตตือเนี่ยยาสอดได้ปัตตือเนาะจริงจังเนี่ยได้รู้หน่อมาเนี่ยนะฮะพัฒนาสังคมด้านห้องโตหน่อยต่อเหี้ยงเนาะใช่ไหมจริงแต่จริงห้องช้าช้าหน่อยอ่ะเออแล้วจอจีแล้วจอจีชั่วเมียไอ้ปีจ้าเนาะโตปีจ้าไม่รู้ฮะโตชั่วโตต้มได้ตู้เหี้ยงใช่หรือขอยหมูบลายหมูหรือขอยอ่ะเนาะก็เป็นมาลาไรก็ใช่ไหมล่ะเคยตื่นเต้นเถอะขอแล้วก็มากินช้าขอนะใช่หยงโลใช่หยงโลอย่างเดียวขอนะขอนะมาสอนใช่หยงโลมาจีได้อ๋อได้สมัครจีได้เลยจีได้นั่นใช่หยงโลจากก็ท่านแค่ไหนเราจะขอนะจะนึงท่านจีนโหยจีจุกตุกยกขอนะโอ้ยขอนะนินท่าเกินนะบางนาเจ้าจีปืนนั่งกบเซนเนาะแล้วเจ้าเนี่ยช่างเขียนนะเตี้ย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 เขียนนะมูยันต่อเปลือกนอไล่ได้ต่อเปลือกนอได้จะช่วยต่อรองได้ไหมเจ้าไม่ช่วยเจ้าก็ได้เฮ้ยถอยไปมั่งเลยขอตัวเอ้ยยอมจองนอมาจริงใช่ได้เจ้าขนาดนี้ด้วยนั่นจริงเชฟกูได้หมดไม่ต้องเอาเชื่อมจีบปุ่มประตูตัวเบ้มก็เชื่อเขาจะรู้ว่าอยู่ในเพจหรอเนี่ยก็ยาวอย่าตีดิ่งก็ยังรู้นะเพื่อนนี่รู้เนาะจังหวะตะก้ากูจะช่วยละรู้เนาะเด็กรู้เนาะตะก้าโอ้ยรู้ตะก้ากูจะต้องรู้เลยจีอายุมากแล้วรู้เนาะยังรู้แต่เนี่ยมั่วใจเนี่ยนะนี่ก็มันใส่ยาซะมันตัวโจ๋ตัวโจ๋ใช่ไหมโอ้ตัวโจ๋ยังกี่คนเท่านั้นต่อใจนี่เช็คกูอ่ะเออตัวโจ๋เหลือตัวหิ้วชิ้นเด้อนี่คือชิ้นตัวโจ๋ไม่ใช่ในจิ้มสังเกตเหรอเจ้ามาแล้วก็ถามตัวยาเต้ยังมีห้องเหนียวนอนเจ้าตัวโจ๋มากูมูสังเกตรู้ไอ้ก่อนแล้วว่าโตกูมาเราเปิดเหรอเราได้มั่นใจแล้วเรื่องจริงหน่อยใช่ไหมโอ้นี่ตัวเจ้าของยังอุ้ยยาใช่ไหมอุ้ยเราเชื่อตรงเกลมาเลยลงลงเลยไปก็ไปทางไม่ใช้เจ้าตัวเกลก็จะไปไล่เจ้าเจ้าตัวนอนซะเลยเจ้าไปตัวตัวก้อนซะเลยเจ้าตัวนอนยี่จีมุ้งมันมุ้งตัดเชี่ยยังมุ้งมันเออมุจิตาแล้วกูกาลัวตัวทุ่งยากก็กาลัวตัวทุ่งเกศกันก่อนนี้สดใจไปเลยเนี่ยเออเนี่ยเราก็ถกเย็นนะเติมไปจ่อไปจ่อหวนต้องจะเกี่ยวต่อไปเพจนั้นช้าขึ้นกว่าเรียนเยอะนิดหน่อยไปเทศเทศเชื่อลงท้อจ่อเชี่ยไปอย่าเราต้นนั้นเลยต้นหอยอีกอย่างใครก็อยู่เต้าไปอย่าเราต้นก็รอไปน้องมุนดาเมาเ
แต่ใช้ล่อมาอันตรายทุกโอ้เฮ้ยเอ็งจ้ะเออหนูนี่นอนที่เหลียวฮะต่อจ้าต่อจ้าไปเดี๋ยวขอต่อขนาดเตี้ยชมีเยี่ยมดีเลยจบเดี๋ยวจ้ากูเดี๋ยวขนาดเตี้ยชนะเดี๋ยวเลชเชอร์ลองดำไปถอดรูปเปิดนะเดี๋ยวต่อเปิดเนี่ยเปิดนะเสื้อที่เรามั่วยุ่งกี่เยอะถ้าเปิดร่องเปิดไปนะเปิดร่องมาถอดต่อมาเยอะมันจ่อเตี้ยเตี้ยไปแล้วก็ยังนอนต่อใช่这个他让他死赢了，这个他妈他他女儿他，歇不歇不，他怎么去过河来？他怎么过去？不他怎么过河来？干嘞？啥崩？东北路啊，哎，东北。一般过的，侬白么嘞？白了，个白那些的全部白牛。白那嘞？白那些有土，你就去，你怎么嘞？就跌跌的哦。白那些白泡，这个哈。过的还也白硬呢。白那些白泡哈，个猪肉呢泡一大咯。都吃猪呢，还头晕倒。头个木白哈。哦，都白煮呢，都白个都白柴柴煮呢。哦，呵呵，呵呵。那就先拿来捏。嗯。搬到日本来呢，这边准备呢。你莫吃点豆。就是那白的豆子弄来。弄那股红米直接股多，白米么些都已经跟到呢。chỉ mà còn mỏ thôi nó mà cái gì mà chó thiếu thì giá chỉ trong giỏ của nó liền chỉ muốn nó mỏ giỏ lọ mỏ à ba nên ba chữ đổ Thank you.
เล่นเอามาเปิดเลยเนาะมาจิ๋วช้าอ๋ออีหลังอ๋อหลังจะหลับจอตุ๋นนอนนอนนะหายมาเปิดว่าเปิดอีเจอ๋อหลังจะกัดติดเตี้ยเออเปิดเลยเนาะมาอีหลังใช่ไหมจออ๋อหลังมาจอเลยมาหมั่นดอเธอมาหมั่นดอมาหมั่นเจอเธอกูมากูมากูกูมากูตุ๋นกูใช้ยันนึงจะเจอมากูมาหมั่นเจอเธอเนี่ยเฮ้ยโตขึ้นแล้วเต้นได้จิ๋วช้าเลยฮะหลังจากเจอเลยจิ๋วช้าเลยขอกันตอน ก้อนเจอหางเจเลยใช้ไม่ได้ตาเจเลยโอ้หางนี่เจใช้เลยฮะอืมจะน่าหางจะเป็นหลังสุดท้ายน่ะเทสต์อ่าเป็นหลังเปล่าหลังเจฮะตีโน่ฮะอีกกองอีกกองก็สีเป็นเจ้าเป็นนายอ่ะงานจงมาเจงบโตเชนอืมยังงบโปรเจกต์นั้นหรอชนะโปรเจกต์ชุดอ่ะงบโปรเจกต์ชุดอ่ะแต่งงบตัดต่อโปรเจกต์ชนะ รับรถจอล่ะไปจอล่ะไปจอไหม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 ไปจอ
อันปลายกันนะชิลัยดูชิลัยดูชิตัวชัดต่อเชียวจ้ะนี่มีตัวขอมอจะเก๋นี่คนดาซื้อก็เคยจ้ะนี่มาชิมจานหนึ่งชาเกินกูดีด้วย车在叫军刀行吗？军刀天。
ไปด้วยกันที่ด้วยเดี๋ยวขอทอดเชี่ยนี่ยูเนี่ยทศจ้าจ้าเลยปลาหนึ่งปลาคอด้วยขับไปเนี่ยเอาเด้อไปอย่าไปเจอในกระติ้งจานะน้องจะเจอในเสือเราใช้เป็นดอมเล่เราสองนักซื้อมาในชิ้นจีตัวนะเออเป็นนั่งเกะคือจะเป็นเกะคืออย่างในปอนตัวนั้นนะคือปอนนั้นเราไม่ใช่มุ้ยจึงถอดจะเป็นตุ้งตึงเทียเออยู่เราจะพอเจอถ้าเกะคือเกี่ยนเลยเราจะอุ้ยตรงเกาะคำมันจะเจอก็จะอยู่ตรงกดเกะคอดโอ้พุชาก็เนี่ยชิ้นยังครับปลาตัวอีกวะโอ้ยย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 ย